জোয়ার গে সালাম কু আর মিটা নাও ব্লক কাপি জে তো সেগুন দরাম পেন জরাম দন মরেন আর তিন দুগুন সট সর সটের কান ঝাড়খণ্ড দিসম আর নডনা ঠাকো দ আবুন মিতা পেকনা ঝাড়খণ্ড দিসম রিয়া দুমকা জেলা খানা যাহা দো আবু ঝাড়খণ্ড রিয়া উপ রাজধানী হবুন মেনদড়িয়া আর নি তন্ডে বুন সটের কান তো নডনা কিছুন ভিউ আপিন ইগো অফিয়া না তো মেন রোড কানা দুমকা দেবঘর সেপে দুমকা तो मेन रोड और चलान तबना अब ने गांधी मैदान चलते मिट्टे पेट्रोल पाम्पे ना विशेष तीन माने वीडियो हतारिया मने बंद चीन चिके चलो मिट्टी हूँ मैं वीडियो हतावे वीडियो हतावन আর গেদো আয়ুব বেলা না অক্ত চারগান বাজে আর নি টাইম হওয়ার বাজার সে দাঁড়া বড়া উপ উদুক বড়া কেনা ওনাতে নি ভিড় হাতে নেল জামা তো নয় বুন তিয়া ঠিক কিদা হা গান্ধী ময়দান আর চলো বুন চালান বুন জাম দা আর নতে মিটে রোড চালানা হিন্দুলা ডাঙ্গাল পাড়া শিব মন্দির হিন্দুলা ডাঙ্গাল পাড়া শিব মন্দির হতে চালানা আর নগর পরিষদ দুমকা কার্যালয় নৌকা দুমকা মেন বাজার নামা হুড়ি মেসা আর হলো লটু লটু হাঁ হুদে আর দুমকা এপিসোড ওয়ান টু থ্রি বুঝ বড়া নতুন আড়ি নাই না মার্কেট সে বাজার আর মিটি স্ট্যাচু মেয়ে বড়া আড়ি মজগে আর অনেক মানে দুমকা হাটিয়া তো হয়ে আর কি অনেক জায়গা নাকি দুমকা হাটিয়া তো হয়ে বড়া মানে ইনহে হাটিয়া তো বই হাজ বড়া একচুয়ালি খুব পড়া নম্বর তো গোটা গুটি হয়ে আর গান্ধী ময়দান তিন সেটার আর পেঞ্জেন গেলবান বীর গণেশ হাসদা পয়টা যায় তো উনিয়া দুঃখে তো তিস বাড়াই চেয়ে ইক তারিখ তো বই চিকাইদা আর নেন গ্রাউন্ড বহঙ্গা মেয়া গান্ধী ময়দান মেন তাম সাই আর গান্ধী ময়দান হওয়া মেয়া ভিতর আর নেন লটু লটু অনকান মারাং মিটিং সেটিং হয়ে বড়া সে বৈঠক বৈঠক আরবন লাহা সেই ঢের গাড়ি বাবু গাল্পাল মারানা ময়দান আড়ি নাপাই নিতা মাং বুন রুয়া দাদা লাহা সেগুন লাগি ভিডিও আড়ি মজ হোক আপে লাইক শেয়ার কমেন্ট কুদ অল্প হিড়ি দাদা বুন লাহা সেই লাগি
चलती मांग रहे हम कपन जिले को देवाल रहे थे ना मुझको पेंटिंग बढ़ाओ का को पर गजराज हाथी जाग में तब कान है ना मुझको जलो कना आर नोंडे दन कुछ चढ़े में ना को तो पेंट को तो अड़ी नपाई गया अड़ी नपाई की को पेंट का को आर ना दो अब कचहरी से चला है आर ऑन डेविट पेंट में ना है ना मुझे पायो पाता बना अड़ी नपाई की जलो कना तो देला बुन लहास एवं चलाव लेंगी आर बुन नल लेगी आर ना हुडिंग मचा वीडियो से हुडिंग मचा ब्लॉग संथाली ब्लॉग्स आप इन वाले का दर्शन का पक्का सी आता आप इन इससे कमेंट लाइक तो बोलते आर चैनल तो जहाँ नवा मिला पे सब्सक्राइब तो बोल पे बेल आइकन ऑन तो बोल पे उनका नोटिफिकेशन पे जाम दे यहाँ तो देला कटी थोड़ा लहास एवं नल लेगी ब्लॉग से आप कंटिन्यू करते तो नोड़ के चुकन कमी तेज है ना उन्हें कमी तो अपन मुचद के तो ना आर हाँ फाइनली बाइक तो मैं नोडे और नीता के चुकन आले उड़ा ले चला लेगे अब आपे उड़ा चला उड़ा तो मिट्टी की कथा लल चलन के ना आपे दमका बाजार जहाँ पापे एक बड़ा कमी तम हजू तबन पे और वीडियो दर पे कुछ कर वीडियो लाइक पे शेयर पे कमेंट पे और वहाँ चैनल रहे जहाँ की नवा मैं आपे आपे चैनल सब्सक्राइब करते बेल आइकन ऑन का तबन पे उनका की मांग से यहाँ और नवा नवा वीडियो नगुई तबना तो देला बन नित इनका की और हम दूसर ब्लॉग रहे उन घड़ी अभी मौज से तेन तबन पे तो सनम को भी बाय बाय।